มื้อนี้ตาจันกับยายจอยกะซอยกันเฮ็ดกับข้าว ยายจอยกะเป็นคนแกงเห็ด ตาจันนั่นกะตำน้ำพริกกะปิกับนึ่งเห็ดเนาะจ้ะ พากันซอยกันเฮ็ด เห็ดนี่กะตาจันไปเก็บมาจากภูเขาพู้นละจ้ะ เฮากะมาล้างเรียบร้อยแล้ว เฮากะมาแกงใส่ผักต่างๆ กะมีผักสะลี มีผักปัง มีผักชะอม แล้วกะใบอีตู่เนาะจ้ะ ผักพวกนี้กะเก็บมาจากในสวนของเฮานี่ล่ะจ้ะ เฮาปลูกกินเอง นี่กะเป็นนึ่งเห็ดตาจันเนาะจ้ะ เป็นเห็ดถ่าน ใส่สมุนไพร ก็คือใบบักกูดกับตะไคร้ กลิ่นสิออกหอมๆ ว่าซั่น ตาจันว่า ยายจอยกะยังบ่เคยนึ่งเห็ดถ่านเนาะจ้ะ ตาจันบอกว่านึ่งแล้วกินกับน้ำพริกกะปิแซ่บๆ เสร็จแล้วเฮากะตักใส่ถ้วยใส่จานไปกินเนาะจ้ะ นี่กะเป็นอาหารบ้านๆ ของเฮา อยู่บ้านนาเนาะจ้ะ อยู่ง่ายกินง่ายตามประสาสองเฒ่า มีหยังเฮากะเฮ็ดกิน ซอยกันเฮ็ดซอยกันกิน ไผอยากกินรสชาติใดกะเฮ็ดเอาเนาะจ้ะ อยู่แบบบ้านๆ นี่ล่ะจ้ะ อยู่แบบง่ายๆ ตามประสาคนบ้านนาของเฮา เสร็จแล้วกะมากินแซ่บๆ นำกันเด้อจ้ะ กับข้าวบ้านนากะเป็นประมาณนี้ล่ะจ้ะ อยู่ง่ายกินง่ายเนาะจ้ะ